ప్రైజ్ లార్డ్. దేవునికి స్తోత్రము కలుగును గాక. హల్లెలూయా. క్రీస్తునందు ప్రేమ దేవుని బిడ్డలారా, ఈ యొక్క యూట్యూబ్ ఛానల్ ద్వారా ఈ విధంగా మరలా మీతో కలుసుకోవడానికి దేవుడు ఎంతగానో సహాయం అందించున్నాడు. చిన్న ప్రార్థన చేసుకుందాం. ప్రేమ కలిగిన తండ్రి, నమ్మదైన దేవ, మీరు మాట్లాడండి, సహాయం చేయండి, మీ దాసుని మరుగుపరచండి అయ్యా తండ్రి. నీ యొక్క సహాయం అందించండి, నీ కృపతో నింపండి. యేసు నామములో ప్రార్థించి వేడుకుంటున్నాము తండ్రి, ఆమేన్. హల్లెలూయా. దేవునికి స్తోత్రము కలుగును గాక. హల్లెలూయా. క్రీస్తునందు ప్రేమ దేవుని బిడ్డలారా, మరలా దేవుడు ఎంతగానో సహాయం అందించి ఉన్నాడు ఈ విధంగా మిమ్మల్ని కలుసుకోవడానికి. బైబిల్లో కొన్ని విషయాలు చదువుతా ఉంటే మనం చాలా సమయాలు, చాలా పరిస్థితుల్లో, చాలా అననుకూలమైన విధానాల్లో, పరిస్థితుల్లో మనం ఏమనుకుంటామంటే, నాకే ఎందుకు ఈ విధంగా జరిగింది, నాకే ఎందుకు ఈ విధంగా జరిగింది అని మనం ఎన్నో సమయాలు, ఎన్నో పరిస్థితుల్లో మనము ఆ విధంగా మాట్లాడుకుంటూ ఉంటాం. మాట్లాడిన సందర్భాలు చాలా ఉండుంటాయి. ప్రియులారా, నా మాటలు ఒక్కసారి మీరు గమనిస్తున్నట్లయితే దేవుని యొక్క లేఖనాల్లో ప్రియులారా, మరి నేను కొన్ని సందర్భాలు, కొన్ని విషయాలు అధ్యయనం చేసినప్పుడు మరి చాలా పరిస్థితుల్లో అనేక మంది నాకే ఎందుకు ఈ విధంగా జరిగింది, ఏమండి, ఒక వ్యక్తికి శ్రమ అనబడుతున్నది, లేదంటే బాధ అనబడుతున్నది, లేదంటే కష్టము అనబడుతున్నది. ప్రియులారా, చాలామంది ఈ మాట అనేక సమయాలు కష్టం వెంబడి కష్టం, బాధ వెంబటి బాధ, శ్రమ వెంబటి శ్రమ వచ్చినప్పుడు ప్రియులారా, దేవుని యొక్క సన్నిధిలో అనేక మంది పలుసార్లు మాట్లాడే మాట ఏంటంటే, నాకే ఎందుకు ఈ విధంగా జరిగింది, నాకే ఎందుకు ఈ విధంగా జరుగుతుంది. బైబిల్ అధ్యయనం చేస్తే ప్రియమైన దేవుని బిడ్డలారా, దేవుని సన్నిధిలో యోబు భక్తుడు అనబడుతున్న ఆయన క్రైస్తవ యావత్ ప్రపంచానికి మరి అనేక మందికి ఈ యొక్క భక్తుడు గురించి చాలా చాలా తెలుసు. అయితే యోబు గురించి అపవాది దేవునితో, ఆయనకి నువ్వు కంచేసావు కనుక, ఆయన్ని నువ్వు అన్ని విషయాల్లో మంచిగా చూస్తున్నావు కనుక, అందుకునే ఆయన యథార్థవంతుడుగా, నీతిమంతుడుగా, అంతా మంచిగా నిన్ను ఆరాధిస్తున్నాడు. కంచె ఒకవేళ తీసివేసినట్లయితే నిశ్చయముగా నిన్ను దూషిస్తాడు, అవమానిస్తాడని ప్రియమైన దేవుని బిడ్డలారా ఆ లేఖనం అనేది చదువుతూ ఉంటాము యోబు గ్రంథంలో. అయితే దేవుని సన్నిధిలో ప్రియమైన దేవుని బిడ్డలారా, యోబు గురించి దేవుడు చెప్పే మాట ఏంటంటే, యోబు యథార్థవంతుడు, నమ్మకమైన వాడు, ఆయన నా ఎదుట భయభక్తులు కలిగిన వ్యక్తిని దేవుడు యోబు గురించి మంచి సాక్ష్యం చెబుతాడండి. అయితే యోబు గురించి నేను ఇంకా విశదపరచట్లేదు, కానీ బైబిల్ చదువుతున్న ప్రతి ఒక్కరికి తెలుసు ఆయన ఎంతో ఆస్తిపరుడు, ఆయన ఎంతో మరి ఉన్నతమైన స్థానంలో నిలిచిన వ్యక్తి. మరి అటువంటి యోబు ప్రియమైన దేవుని బిడ్డలారా, తనకి వచ్చిన శ్రమలు, బాధలు, కష్టాలు బైబిల్లో దేవుడు యోబు గ్రంథాన్ని లెక్కించాడంటే, అనేకులు బాధల్లో ఉన్నవారు, కష్టాల్లో ఉన్నవారు, శ్రమల్లో ఉన్నవారు, నిందల్లో, అవమానాల్లో, కన్నీటి లోయలలో నడిపించబడుతున్న వారికి ఈ గ్రంథం అనేది ఎంతో ఓదార్చి బలపరిచే గ్రంథం అన్నమాట. అయితే యోబు అన్ని కష్టాలు వచ్చినాయి, అన్ని బాధలు వచ్చినాయి, ఉన్న ఆస్తిని పోగొట్టుకున్నాడు, ఉన్న అనేకమైన విధాలుగా నష్టపోయాడు. సమస్తమును కూడా యోబు దేవుని సన్నిధిలో ప్రేమైన దేవుని బిడ్డలారా, మరి ఎంత ఇబ్బందులు జరిగినా కూడా యోబు మాత్రం తన యథార్థతను విడిచిపెట్టల. యోబు తన యొక్క నమ్మకమైన జీవితాన్ని, దేవుని యందు భయభక్తులు కలిగి ఉండే ఆ జీవిత విధానాన్ని పొర్రపాటును విడిచిపెట్టలేదండి. యోబు ఎట్లాగున్నాడంటే, దేవుని యందు ఉన్నప్పుడు, లేనప్పుడు, ఎప్పుడు కూడా ఒక రకంగానే ఉన్నాడు. భార్య వచ్చి అంటుంది, ఏమంటుందంటే, దేవుణ్ణి దూషించి దేవుణ్ణి అవమానించరాదా? ప్రియులారా, నా మాటలు ఆలకిస్తున్నట్లయితే భార్య, కుటుంబీకులు, రక్త సంబంధికులు, ప్రియమైన దేవుని బిడ్డలారా,
దేవునిని ఆరాధిస్తున్న సమయంలో, దేవునిని స్తుతిస్తున్న సమయంలో, దేవునిని మనము హృదయపూర్వకంగా ప్రార్థిస్తున్న సమయంలో, దేవునిని ఘనపరిచే సమయంలో మన రక్త సంబంధికులే కావచ్చు, కుటుంబీకులే కావచ్చు, కట్టుకున్న వారే కావచ్చు, ఎవరైనా సరే మనకు అనేకమైన సమయాల్లో ఆటంకంగా కూడా ఉండవచ్చు ప్రియులారా. అయినప్పటికీ కూడా యోబుకి ఎన్ని శ్రమలు కలుగుతున్నా, ఎన్ని బాధలు కలుగుతున్నా, ఎన్ని కష్టాలు కలుగుతున్నా పొర్రపాటున నాకే ఎందుకు ఈ విధంగా జరుగుతుందని పొర్రపాటున అనలేదండి. దేవునికి స్తోత్రము కలుగునుగాక. ఎప్పుడు అనల నాకే ఎందుకు ఈ విధంగా జరుగుతుంది, నాకే ఎందుకు ఈ విధంగా ఇటువంటి శ్రమలు వస్తున్నాయి, బాధలు వస్తున్నాయి, కష్టాలు వస్తున్నాయి, నిందలు వస్తున్నాయి అని ఎప్పుడు పొరపాటున యోబు మాట్లాడాల. అయితే యోబు మాట్లాడే మాటని ఒక్క మాట నేను చదువుతాను చూడండి. యోబు గ్రంథంలో మనం చదువుతా ఉంటే ప్రియులారా, యోబు గ్రంథంలో మనం చదువుతా ఉంటే ఆ 2వ అధ్యాయంలో చూడండి 10వ వాక్యంలో, అందుకతడు మూర్ఖురాలు మాట్లాడినట్టు నీవు మాట్లాడుచున్నావు, మనము దేవుని వలన మేలే అనుభవించుదమా, కీడును మనము అనుభవింప తగ్గమా అని ఈ సంగతుల్లో ఏ విషయమందు యోబు నోటి మాటలతోనైనను పాపము చేయలేదు. చూడండి, తన భార్యకి చెబుతున్న మాట, భార్య సహకరించకపోయినా తన యొక్క అందరూ కూడా తనకి వ్యతిరేకంగా మాట్లాడిన, స్నేహితులు మాట్లాడిన అందరికీ ఏమని చెబుతున్నాడు తెలుసా? ముఖ్యంగా ఆ సమయంలో మాట్లాడుతున్న తన భార్యతో మాట్లాడుతున్న మూర్ఖురాలు మాట్లాడినట్టు మాట్లాడవద్దు, గద్దిస్తున్నాడు. ప్రేమ దేవుని బిడ్డలారా, చూడండి ఏమని, దేవుని వలన మనము మేలైనా అనుభవించేది, మనము కీడు అనుభవింప తగ్గమా. ప్రియులారా, నా మాటలు ఆలకించండి. దేవుని వలన మేలైనా అనుభవించేది, కీడు అనుభవింప తగమా అంటే తన జీవితంలో కీడు వస్తున్న, మేలు అనుభవించిన, కీడు వస్తున్న, మేలులో అనుభవించిన ఎటువంటి అననుకూలమైన పరిస్థితులు తన జీవితంలో ఎదురైనా సరే యోబు తన జీవితంలో ఎట్లా ఉన్నాడు తెలుసా? అన్నీ ఉన్నప్పుడు ఒక రకంగానే ఉన్నాడు, ఏమీ లేనప్పుడు కూడా ఒక రకంగానే ఉన్నాడు. దేవునికి స్తోత్రము కలుగునుగాక. ఎప్పుడు ఒక రకంగానే ఉన్నాడు. గల కారణం ఏంటంటే దేవుని వలన తను మేలు అనుభవించిన, దేవుని వలన ఒకవేళ దేవుడు ఎప్పుడు తన బిడ్డలకి కీడు చేయాలని అనుకోడండి. దేవుని వలన దేవుడు ఎప్పుడు ఏ మనుషుల్ని కూడా ఆయన శోధించాలని, ఏదో బాధలు పెట్టేయాలని, కష్టాలు పెట్టేయాలని, ఏదో తన బిడ్డలు ఏదో ఒక భయంకరమైన కష్టాలు కన్నీటిలో నడిపించబడాలని దేవుడు ఎప్పుడు ఆయన తలంచడండి. కానీ యోబుని దేవుడు పరీక్షించినప్పుడు ఆ పరీక్షలో ప్రేమ దేవుని బిడ్డలారా, మరి యోబు దేవుని దగ్గర ఎట్లా ఉన్నాడో తెలుసా? ఎన్ని కష్టాలు వచ్చినా నాకే ఎందుకు ఈ విధంగా జరిగిందని ఎప్పుడు అనలేదు. కానీ దేవుని వలన మేలైనా అనుభవించేది, కీడు అనుభవింప తగమా అని ఎన్ని శ్రమలైనా అనుభవించాడు. ప్రియులారా, ఈరోజు నీవు అనేకమైన శ్రమల చేతను బాధపడవచ్చు, అనేకమైన కష్టాలు కన్నీటి చేతను బాధపడవచ్చు, ఎన్నో వేదనల చేత నువ్వు వెళతా ఉండొచ్చు. నిన్ను నీ రక్త సంబంధికులే కానీ, నీ తోటి వారే కానీ ఎవరు కూడా నిన్ను పట్టించుకోకుండా ఉండవచ్చు. కానీ నా దేవుడు ఎప్పుడు నీకు ఆయన తోడయ్యుండి నిన్ను ఆయన తన కృపలో భద్రపరిచి బలపరిచే దేవుడుగా ఉన్నాడు. దేవునికి స్తోత్రము కలుగునుగాక. హల్లెలూయా. కనుక నీవు ఎప్పుడు నీ నోటమటి నాకే ఎందుకు ఈ విధంగా జరిగిందని దేవుని ఎప్పుడు కూడా నీవు అనొద్దు. దేవుడే నాకు ఈ విధంగా చేస్తున్నాడు అని దేవుని ఎప్పుడు నీవు అవమానంగా మాట్లాడొద్దు. దేవుని ఎప్పుడు నీవు నిందించొద్దు. ప్రియులారా, దేవునికి స్తోత్రం. బైబిల్లో మరొక సందర్భాన్ని మీకు సమయం లేదు కనుక నేను చెబుతున్నాను, ఆలకించండి. బైబిల్లో చక్కగా ఒకసారి సీమోన్ అనబడుతున్న ఆయన గెన్నేసరేతు అనబడుతున్న ఆ సరస్సు తీరమున చేపలు పడుతున్న సమయంలో ప్రియమైన దేవుని బిడ్డలారా, రాత్రంతయు కూడా శ్రమ పడ్డాడు. రాత్రంతయు శ్రమ పడినా ఒక్క చేప పడలేదు.
ప్రియులారా, ఒక్కసారి నా మాటలు ఆలకించండి. మనం చాలా సమయాల్లో మరి ఎన్నో విధాలుగా మనం కష్టపడుతూ ఉంటాం. ఎన్నో విధాలుగా మరి మనం కష్టపడి చెమటోర్చి మరి ఎన్నో విధాలుగా మనము అన్ని ప్రయత్నాలు మనం చేస్తూ ఉంటాం. కానీ మనం మొదలు పెడుతున్న వ్యాపారాలు అట్టర్ ఫెయిల్డ్ అయిపోతున్నాయి. మనం మొదలు పెడుతున్న ప్రతి కార్యాలు మరి సఫలము కాక, ప్రతి ఒక్క చేతి పనులు ఆశీర్వాదకరంగా లేక, నీవు కూడబెట్టుకున్న ఆ యొక్క ధనము సిల్లు సంచులో వేసినట్లుగా వేయబడతా ఉన్నది. గల కారణం ఏంటి? ఇటువంటి అన్నీ జరిగినప్పుడు నాకే ఎందుకు ఈ విధంగా జరిగింది? ఒకసారి ఒక వ్యవసాయం చేసే ఒక వ్యక్తి ఫోన్ చేసి, అయ్యా, నేను ఇన్ని ఎకరాలు పొలం వేశాను, ఇన్ని ఎకరాలు నేను పొలం వేసి ఎన్నో డబ్బులు అక్కడ తీసుకొని వచ్చి ఇక్కడ తీసుకొని వచ్చి నా పొలములో నేను నా పెట్టుబడిగా నేను ఆ ధనమును నేను పెట్టానయ్యా. అయితే ఇదిగో ఆ పొలములు వేసిన ఎంతో కష్టపడి శ్రమోర్చి ఎంతో ధనము పెట్టామో, అయితే ఈ భయంకరమైన వర్షములకి, ఈ యొక్క వానలకి నా పొలమంతయు కూడా, నా వేసిన పొలమంతయు కూడా అయ్యా నష్టపూర్వకంగా అయిపోయింది. నేను వేసిన పొలము అయ్యా మరి నాశనం అయిపోయిందని కన్నీళ్లు కార్చి బాధపడుతూ ఉన్నాడు. ఎందుకు ప్రియమైన దేవుని బిడ్డలారా, నేను చెబుతున్నాను, పొలమే కాదు కానీ ఏదైనా సరే, నీవు చేయుచున్న ఏ పనైనా సరే ఆశీర్వదించబడలేకపోవడానికి గల కారణం ఏందయ్యా అంటే ఒకటి, నీవు కూడా అనుకోవచ్చు, నీవు మొదలు పెడుతున్న అది వ్యాపారమే కావచ్చు, అది పనే కావచ్చు, అది ఉద్యోగమే కావచ్చు, అది ఏదైనా నీవు మరి ఉద్యోగాల కోసం అనేకమైన ప్రయత్నాలు చేస్తూ నువ్వు వెళుతూ ఎన్నో ప్రయత్నాల్లో విఫలమైతా ఉండవచ్చు. కానీ గల కారణం ఏంటి? నాకే ఎందుకు ఈ విధంగా జరుగుతుందని నీవు అనుకుంటా ఉండవచ్చు. కానీ నా దేవుడు ఏమంటున్నాడు తెలుసా? ఇదిగో సీమోను, నీవు రాత్రంతయు కూడా నిజమే నీవు వల వేసావు, కానీ ఒక్క చేప నీకు పడలేదు. కానీ ఇదిగో నీ ధోనిని కొంచెం లోతుగా నడిపించి వలవేయి, నీవు విస్తారమైన చేపలు పడతాయి. నీవు కొంచెం నా మాటిను అంటే, ప్రియులారా, నా మాటలు ఒక్కసారి మీరు గమనించండి. అయ్యా, రాత్రంతయు కూడా శ్రమ పడ్డాం, నిజమే. మనకి ఎన్నో టాలెంట్ ఉండొచ్చు. ఆ టాలెంట్ అనేది కొన్ని సమయాలు ఉపయోగకరంగా ఉండవు. ప్రియమైన దేవుని బిడ్డలారా, నీవు దేవునికి లోబడి దేవుని ఎదుట పరిశుద్ధంగా, నమ్మకంగా, యథార్థముగా నీవు దేవుని కొరకు ఒక శ్రేష్టమైన యథార్థమైన జీవితాన్ని నీవు కలిగి జీవించినప్పుడు, నీవు అప్పుడు ఏ పనైనా మొదలు పెట్టినప్పుడు నీ జీవితంలో అది ఆశీర్వాదకరంగా మార్చబడింది. దేవునికి స్తోత్రము కలుగును గాక. ప్రియులారా, నా మాటలు ఆలకించండి. అయితే అయ్యా, మేము రాత్రంతయు శ్రమ పడ్డాము, కానీ ఒక్క చేప పడలేదు. నీ మాట చొప్పున నేను వల వేస్తున్నానని ఏమండి ధోనిని కొంచెం లోతుగా నడిపించి వల వేశాడు. యేసయ్య మాట విన్నాడు. యేసు మాట విని ఆ ధోనిని కొంచెం లోతుగా నడిపించి వల వేశాడు. విస్తారమైన చేపల రాశిని అనుభవించాడు. దేవునికి స్తోత్రము కలుగునుగాక. ప్రియులారా, నా మాటలు ఆలకించండి. ఈరోజు దేవునికి నువ్వు లోబడు, దేవుని యొక్క మాటలకి నువ్వు లోబడు, దేవుని యొక్క వాక్యానికి లోబడు, దేవుని యొక్క కట్టడలకు నువ్వు లోబడు, దేవుని యొక్క ఆయనకి నీ జీవితాన్ని అప్పగించుకో, దేవునికి ప్రథమ స్థానం ఇవ్వు. దేవునికి నువ్వు ప్రార్థన చేసుకొని ఏ పనైనా నువ్వు మొదలు పెడితే అది నీ జీవితంలో ఆశీర్వాదకరంగా ఉండిద్ది. ఆశీర్వాదకరంగా ఉండడమే కాదు, కానీ నీవు విస్తారంగా అభివృద్ధి చెందుతావు, ఆశీర్వదించబడతావు. నీ నోటమ్మట ఎప్పుడు కూడా నాకే ఎందుకు ఈ విధంగా జరుగుతుందని నువ్వు పొర్రపాటున నీవు మాట్లాడను కూడా మాట్లాడలేవు. ప్రేమ దేవుని బిడ్డలారా, దేవునికి స్తోత్రము కలుగును గాక. కనుక ఈ మాటలు వింటున్న ప్రేమ దేవుని బిడ్డలారా, నిశ్చయముగా దేవుడు నిన్ను ఆశీర్వదించి, ప్రభు నిన్ను దీవించి, ఇదిగో నాకే ఎందుకు ఈ విధంగా జరుగుతుందని మాట్లాడే నీవు దేవుని సన్నిధిలో ఈ మాటలు విని ఒక్కసారి దేవునికి ఇష్టమైన బిడ్డగా, యథార్థమైన జీవితం కలిగి, నమ్మకమైన జీవితం కలిగి, ప్రార్థన పూర్వకంగా నువ్వు జీవించున్నట్లయితే నిశ్చయముగా దేవుడు అన్ని విషయాల్లో నిన్ను ఆశీర్వదించి అభివృద్ధి పరుస్తాడు. దేవునికి స్తోత్రము కలుగునుగాక. ప్రభు ఈ మాటలు దీవించునుగాక.
చిన్న ప్రార్థన చేసుకుందాం. కళ్ళు మూసుకుందాం. హల్లెలూయా, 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 హల్లెలూయా. ప్రేమ కలిగిన తండ్రి, నమ్మదైన దేవా, నీకు వందనాలు అయ్యా. నాకే ఎందుకు ఈ విధంగా జరుగుతుందని బాధపడే ప్రతి ఒక్కరి గురించి అయ్యా నేను ప్రార్థిస్తున్నాను నాయన. నిజముగా నీ యందు నమ్మకంగా ఉన్న యోబుని అయ్యా మీరు రెండింతలుగా ఆశీర్వదించారయ్యా. నిజముగా నాయన నీ మాట చొప్పున వల వేసిన అయ్యా తండ్రి నీ స్తోత్రము నాయన. ఇదిగో సీమోను నాయన విస్తారమైన చేపల రాశిని అనుభవించాడు నాయన. తండ్రి నీకు వందనాలు, స్తోత్రములయ్యా. అయ్యా నీ యొక్క మాట చొప్పున అయ్యా నీ యొక్క కట్టడలు చొప్పున నీ ఎదుట యథార్థముగా జీవించిన ప్రతి ఒక్క బిడ్డల జీవితాల్లో అయ్యా తండ్రి నీ స్తోత్రము నాయన. అయ్యా వాళ్ళకుంటున్న కష్టాలని, వాళ్ళకుంటున్న బాధల్ని, వాళ్ళకుంటున్న సమస్త వేదనలన్నిటిని కూడా మీ నామములో తొలగించమని ప్రార్థిస్తున్నాము నాయన. మీ నామములో ఆశీర్వాదాలతో దీవెనలతో మీ బిడ్డల్ని నింపండి. నీ కృపతో వర్ధిల్లింప చేయండి. నీ యొక్క మేలులతో నింపమని అయ్యా యొక్క ప్రోగ్రాము చూస్తున్న ప్రతి బిడ్డల్ని ఆశీర్వదించమని యేసు నామములో ప్రార్థించి వేడుకుంటున్నాము తండ్రి. ఆమేన్. మన తండ్రి అయిన దేవుని ప్రేమ, కుమారుడైన యేసుక్రీస్తు వారికి కృప, పరిశుద్ధాత్మని సన్నిధి సహవాసం ఆయన సన్నిధిలో నిలిచి ఉన్న మనందరి మీదను ఆయన ఆశీర్వాదాలు సదాకాలము తోడే నిలిచి ఉండుగాక. ఆమేన్. హల్లెలూయా. దేవునికి స్తోత్రము కలుగును గాక. ఆ స్క్రీన్ మీద ఫోన్ నెంబర్స్ వస్తాయి. మీకు ఏదైనా ప్రార్థన అవసరత ఉంటే ఖచ్చితంగా మాకు ఫోన్ చేయండి. మీ గురించి నేను ప్రార్థన చేస్తాను. హల్లెలూయా. దేవునికి మహిమ కలుగును గాక.